އަދި އަޅުގަނޑަކީ އަލީ ސާޖިދް، އަނެއް ކުރީގަ މިއުޒިކް ކުޅުވި ބޭފުޅެއް މީ. ދެން މިހާރު ޑީޖޭ ކުޅެނީ. އަދި އަޅުގަނޑު އަނެއް އޭޖް މިހާރު ވަރަށް ބޮޑު، 45 ވަނީ. އަނެއް 18 އިޔާސް ވީއިރު އަނެއް އުޅުނީ އަނެއް ޒެޕްސް ކިޔާ ބޭންޑެއްގެ، އަޅުގަނޑުގެ އެއްބަނޑު ދެ ބޭބެ އުޅުއްވި ބޭންޑެއް، އެ ރާއްޖޭގެ މަޝްހޫރު ބޭންޑް ޒެޕްސް. ދެން އެ ބޭންޑުގެ ސައުންޑް ބޯއިއަކަށް އޭރު ރިސޯޓްތަކަށް ދަނީ ބޭބެމެންނާ އެއްކޮށް. ދެން އެއީ މިއުޒިކް ތެރެއަށް ވަދެވުނު ހިސާބަކީ ދޯ. ދެން އޭގެ ފަހުން ވާގޮތަކީ ކުރީގަ ހުންނާނެ ކަމެއް މި ބޭންޑް އެއްޗި ޕްރެކްޓިސް ކޮށްލަން އެކެ ކުއްޔަށް ދޭ ހުންނާނެ ތަންތަން ދެއްތޯ. ދެން އޭގެ ތަނަކާ ހަވާލުވެ އޭގެ ފަހުން ހުރި ހުއްޓަ ދެން މި ވާގޮތަކީ އެއީ އަނެއްހެން ބުނާނަމަ ރާއްޖޭގެ ކުރީގަ އަނެއް އަލީ ރަމީޒުގެ އެންމެ ގިނަ އަލްބަމްތައް ހަދާނެ ޓާކޫރޭ. ޓާކޫރޭގެ އެއްބަނޑުއެއްބަފާ ކޮއްކޮ ޝިޔާމް ކިޔާނެ. ޝިޔާމްގެ ތަނެއްގަ ޝިޔާމް ކައިރި ވޯކް ކުރި. ދެން ޝިޔާމް އޭރު އަނެއް ފުރުސަތު ދެނީ އަނެއް އެތަން ބަލަން ހުންނަ. ދެން އެހެން ހުރެފަ ވީ ގޮތަކީ އަނެއް ފަޒީލް، ލަވަކިޔާ ފަޒީލް އަނެއް އުޅުން ބޭންޑެއް، ތްރީ ޕީސް ބޭންޑެއްގެ އަޅުގަނޑު ކައިރީގަ ބުނަނީ އޭރު އެމްޑީ ޕްލޭޔަރު ބޭނުންކޮށްގެން މިއުޒިކް ކުޅޭނީ. ދެން އޭތި ޕްލޭ ކޮށްލަން ހުންނަން ވީނުހޭ ކީބޯޑު ކައިރީގަ. ދެން އެއީ އެ ބޭންޑަށް ފުރަތަމަ ބޭންޑަކަށް ޖޮއިން ކުރީ. ދެން އެ ބޭންޑުގެ އެހެން އުޅެމުން ރިސޯޓް މިއުޒިކް ހަމަ އެންމެ ފުރަތަމަ އަނުން ވެސް ހަމަ ފެށީ. ދެން އެހެން އުޅެފަ ލަވަ ކިޔަން އޭގެ ތެރޭގަ އުޅެފަ. ދެން އަނދޭ ކިޔާނީ ޝިޔާމްއަށް. އަނދޭ ދެން އޭރު ހަދަނީ ސްޕްލޭޝް ކިޔާ ބޭންޑެއް. ދެން އެ ބޭންޑުގަ އުޅޭނެ އޭރު އަނެއް ރާއްޖޭގަ މިހާރު ވަރަށް މަޝްހޫރު ގިޓަރިސްޓެއް އަދްލީ. އަދްލީއަކީ އެއްކޮށް ބޭންޑުގަ، ސްޕްލޭޝް ބޭންޑުގަ އަދްލީ ވެސް ހުންނާނެ ފެށިއިރު. ދެން އެ ބޭންޑުގެ ލީޑް ވޯކަލިސްޓަކަށް އަޅުގަނޑު ދެން ސްޕްލޭޝް ބޭންޑުގަ ހުރީ. ހުރެފަ ދެން އެ ބޭންޑުގަ އެހެން އުޅެފަ ޗާންސެއް ލިބެނީ އެމޭޒަން ޖޭޑުން. އަނެއް ބެންއާ ހަބީބް ގުޅައިގެން އަޅުގަނޑު ދިޔައީ. ދެން އެ ބޭފުޅުން ކުޑަ އިންޓަވިއުއެއް ކޮށްފަ ބޭންޑް އެމޭޒަން ޖޭޑަށް ނެގީ. އެ ހަނދާންވާ ގޮތުގަ 2000 ހިސާބު ކަންނޭނގެ. 2000 ހަނދާންވާ ގޮތުގަ. ދެން އެއިރު އެ ބޭންޑަށް ޖޮއިން ކޮށްފަ. ދެން އެހާ ހިސާބުން މި އިނގެނީ އެކެ ހަބީބު ވެސް އޭރު ދެއްވާނެ ބައިވަރެކާ މި ވޯކަލް އެކްސަސައިޒް އެއްޗިއްސާ، އެއްޗިސް އެތެރެ ކަހަލަ އެއްޗިހި. ދެން ކުރިޔަކުން ނޭނގެ ލަވަ ކީއިރަކު ވެސް މި ބަނޑިޔަކަށް ބަނޑިއެއް ލައްވަން ޖެހޭ ކަމެއް މިކަހަލަ އެއްވެސް ކަމެއް ނޭނގެ ދޯ. ދެން އަނެއް އޭރު ދެން އެކޮޅަށް އަނެއް ޖޭޑަށް ޖޮއިން ކުރިއިރު އެކަހަލަ ބައިވަރު އެއްޗިތައް ދީ. ދެން ފްލޫ ނާޝިދް ޒަމާނުގަ އަނެއް މި އެމޭޒަން ޖޭޑުގެ އަނެއް ޑްރަމާ ނަސީރު އޭރު އެއްކަ ބުނެގެން ނާޝިދު ވެސް އައިސް އެއްކަ ވޯކަލް އެކްސަސައިޒް އެއްޗިހި ދީ. އޭރު ގާތްގަނޑަކަށް އަނެއްހެން ބުނާނަމަ ބޭންޑުގެ ޕްރެކްޓިސް ފެށޭނީ 2ގަ. 2 ޕީއެމުން 7އަށް އިންނާނެ ޕްރެކްޓިސް. އަޅުގަނޑު އެބަ ދަން މޯނިން 10 ކަން ޕްރެކްޓިސް ރޫމަށް. ދެން ވަރަށް ޓައިމް ދީގެން ހަމަ ވަރަށް ވޯކް ކުރިން އޭރު ދެން. ދެން ޖޭޑަށް ޖޮއިން ކޮށްފަ ވީ ގޮތަކީ ޖޭޑުގެ ދެން ފުދޭވަރަކަށް އެކަ މިހެން އެބޭފުޅުންނަށް މިހެން އަޅުގަނޑު ކަމުގޮސް އެކަ ވަރަށް ޕަރފޯމް ކޮށްފަ މިހެން ސްޓޭޖް މަތީގަ ވަރަށް ކެރިގެން އޭރު އުޅޭނީ ދޯ. ރިސޯޓްތަކުގެ އަނެއް އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނުވެ މިހެން ނުކުމެ ފްރޮންޓް ލައިންގަ މަ ވަރަށް ކެރިގެން އުޅުނީ ދޯ. ދެން އޭރު ދެން މި ބުނާހެން ކިރިޔާ މިއުޒިކްގެ އެއްޗިތައް އިނގެން ފެށީ ވެސް ހަމަ ދަސްވީ ވެސް ހަމަ އެމޭޒަން ޖޭޑުން ދޯ. ޑިޕެންޑް އަސްލު އެކަ ރިސޯޓްތައް ކުޅޭ ވަރުން. ދެން އޭރު އަނެއް އަޅުގަނޑު ޖޮއިން ކުރިއިރު، އަނެއް ޖޭޑަށް ޖޮއިން ކުރިއިރު، އަނެއް އެންމެ ރިސޯޓެއްގަ ރެގިއުލާކޮށް ކުޅެނީ. ދެން އެމޭޒަން ޖޭޑަކީ ރާއްޖޭގެ މަޝްހޫރު ހަމަ ބޮޑު ބޭންޑެއް. އޭ ދޯ ކުރީގެސް ވަރަށް ބައިވަރު ރިސޯޓްތައް ކުޅޭ. ދެން އަޅުގަނޑު ޖޮއިން ކުރި ފަހުން އަނެއްކާވެސް ހަމަ އިތުރު ރަށްރަށުގަ މާލެ ކައިރީގެ ތަންތާ ކުޅެން ޗާންސްތައް ފުރުސަތު ލިބި ބޭންޑުގެ އޭރު ކުޅެން އަޅުގަނޑުމެން ފައިވް ނައިޓްސް ވަރު ދޯ ރެގިއުލާ އެކި ރިސޯޓްތަކު މާލެ ކައިރީގަ. ދެން ގާތްގަނޑަކަށް ލިބޭނީ އަނެއް 15,000 ވަރު ރުފިޔާ ލިބޭނެ. އެއް ރިސޯޓުން ދޯ އެއީ؟ ނޫން. އެ ޓޯޓަލް ދޯ؟ މަންތްލީ ލިބޭނީ ގާތްގަނޑަކަށް އެހާކަން ވަރު. މި އެމިނެމް މައްޔޭ ކިޔާފަ މި އަސްލު މި ނަމަކީ ވެސް އަސްލު ކީކޭ ބުނާނެ އަނެއް މި ރައްޓެހިން ކިޔަން ފެށި ނަމެއް. އެއީ އެމޭޒަން ޖޭޑުގަ އުޅުންއިރު އަނެއް ހަފްތާ ނިންމާ ތަން އަނެއް ކުރިން އޮންނާނެ މި މާފަންނު ކޮޅުގަ. އޭރު އެތާ ޕަރފޯމް ކުރިއިރެއްގަ ވާގޮތަކީ އޭރު ދެކެ މިހެން ލަވައިން އެއްޗެއް ނުކުންނަވެސް ވަރަށް އަވަހަށް ދަސްކޮށްފަ އެކަ ކިޔާނެ ދޯ. ދެން ރިސޯޓްތަކުގަ ހުންނާނެ ބޮޑެތި ލަވަ އެއްޗިހި ޕަރފޯމް ކުރާނެ ވަރަށް ހުންނާނެ ސްޓޭންޑަޑް ބޮޑެތި ލަވަ އެއްޗިހި ނަގާފަ. ދެން އޭރު ވާގޮތަކީ އެމިނެމްގެ ސްލިމް ޝެޑީ އެ އަނެއް ލަވަ ނުކުތް ދުވަސްކޮޅު ދެން އެ ލަވަ ދަސްކޮށްފަ އޭތިސް ޕަރފޯމް ކުރަން ފެށި. ދެން އަސްލު އެ ޕަރފޯމް ކުރަން ފެށި ފަހުން އެ ލަވަ ކީ ފަހުން ރައްޓެހިން ކިޔަން ފެށި އެއްޗެއް އަސްލު އެމިނެމް މަންޖެއަކީ ދޯ. ދެން އެއްއިރެއްގެސް މީކަ ރެޕް ކުރާ މީހަކަށް ވެގެންނެއް ނޫޅެން ދޯ. އެއްއިރެއްގެސް އެކަމް ކީކޭ ބުނާނީ އަނެއް the way I'm dressing އޭރު ދޯ. އެކަ ހުންނަނީ އެއްކަ ދެން ކީކޭ ބުނާނެ ވަރަށް ޔޯ ފާޑަކަށް މިހެން އުޅޭތީވެ އެއްކަ އަސްލު މީހުންނަށް ފީލް ވަނީ ކަންނޭނގެ އަނެއް ވަރަށް ރެޕް ކުރާ މީހެކޭ މިމެން ދޯ. ތީގެ ސުވާލުތަކީ އަޅުގަނޑު ރިސޯޓް މިއުޒިކް އުޅޭއިރު ނޭނގޭނެ ގިނަ މީހުންނަކަށް މީ އަޅުގަނޑެއް ދޯ. ދެން ވަރަށް ރިކުއެސްޓް ކުރޭ އަނެއް ޓީވީގެ އެ ހަނދާނަށް އަރަންވެގެން 13 ވާއިރު ކުޑައިއްބެ އާ ދެމީހުން ދޯ. އެ ޕްރޮގްރާމް ފެށިއިރުއްސުރެން. ދެން ހަމަ އަޅުގަނޑު ބޭނުމެއް ނުވޭ އަރާކަށް. ދެން އެހެން ކިޔަމުން ކިޔަމުން ގޮސް ފަހު ޝޯ، ފަހު ޝޯ ކިޔާފަ ވަރަށް ކިޔަން ފެށީމަ އަސްލު އެޔަށް އެރީ ދޯ. ދެން އަރާފަ ދެން އަޅުގަނޑަށް ލިބުނީ އެކަ މުނިފާޔާ އަޅުގަނޑާ ދެމީހުން އަނެކަތި ކުރަން ވޯކް ކުރަން. ދެން އަޅުގަނޑު ބޭބެ ސުޖާ އައި މިހާރު ސައުންޑް އިންޖިނިއަރ މިއުޒިކްވެސް ކުޅޭ ކީބޯޑް. ދެން ވަރަށް ގިނަ ބޭފުޅުން ދަންނާނެ ސުޖާ. އަނެއް ބޭބެ އޭރު އަނެއް ކީބޯޑް ޕްރޮގްރާމިން ކަހަލަ ކަންކަން ކުރާނެ. އަޅުގަނޑު ހުރިހާ ލަވައެއްގެ އެއްޗެހި ހަމަ ބޭބެ ލައްވާ ހުންނާނެ މިއުޒިކް ހަދުވާފަ ހުރިހާ. މި އެ ހަނދާނުގެ އެހެރަ އެއްޗީގަ ހުންނާނެ ބޭބެ ލައްވާ އަޅުގަނޑު ހުރެގެން އަޅުގަނޑު ބޭނުންވާ ގޮތަށް މިއުޒިކްތައް ހަދާފަ. ދެން މީހުންނަށް ތިބުނާހެން އެކަ އެ ހަނދާނުގަ މި އެނގެން ފެށީ މުނިފާޔާ އެއްކޮށް އަނެއް ވާތީ ހަނދާނެ ތިބުނާހެން ތި ލަވަ އަނެއް އޭގެސް ޓޯޓަލީ ހަމަ ފުލީ ވޯކް ކޮށްފަ ހުންނާނެ އަޅުގަނޑު. ދެން އެ ލަވަ އަނެއް ރެކޯޑިން ވެސް ހަދާފަ އިންނާނެ އަނެއް ބަނޑޮސް އައިލެންޑް ރިސޯޓުގަ އަނެއް ސްޓޫޑިއޯގަ. މުނިފާ ހުންނާނީ ހަމަ އެކަނި އެ ލަވަ ކިޔަން ސްޓޫޑިއޯއެއް ގެނެއްސަ ދޯ. ދެން އެވަރަށް ވޯކް ކޮށްފަ ހުންނާނެ އެއްޗެއް. ދެން އެކަ އެ ހަނދާނުގަ ރިމިކްސް ކިޔާފަ އެކަ އަންނަ ޕްރޮގްރާމެއް ވީމަ ދެން އެކޭ ބޮލަށް އަންނަނީ ދެން އެކޭ މިއަށް ވަރަށް ސަޅިވާނެ ކަންނޭނގެ ކޮންމެސް ކަހަލަ ރެޕްކޮޅެއް ކަހަލަ އެއްޗެއް ލާފަ. ދެން އެ އައިޑިއާގެ މަތިން އަސްލު އެހެރީ އޭތިވެސް ހަދާފަ ދޯ. ދެން އެއީވެސް ޕްލަސް ޕޮއިންޓެއް ތިބުނާހެން މީހުންނަށް ޕިކްޗާ ވަނީ ވަރަށް ރެޕް ކުރާ މީހެއް ދޯ. އަސްލު އަޅުގަނޑަކީ އެއްއިރެއްގެސް މި ރެޕް ކޮށްފަ އުޅޭ މީހެއް ނޫން ދޯ. ހަމަ ދެން އަނެއް ބުނާނަމަ ރިސޯޓް މިއުޒިކް ހަމަ ބޮޑެތި ލަވަ އެއްޗެހި ޕާފޯމް ކޮށްފަ މިހެން އުޅުނު މީހެއް ދެން އަޅުގަނޑަކީ. ދެން ހަމަ ވަރަށް އެކަ ބޮޑެތި ލަވަ އެއްޗެހި ކިޔާ ހިތްވޭ ދެން އަނެއް ކީކޭ ބުނާނެ ހަމަ އުނދަގޫ ބޮޑެތި ލަވަ އެއްޗެހި. އާދެ، އެހެން އަނެއް އެކެ އޭރު ދެން އެކަ އަސްލު އޭރު ވާގޮތަކީ ބޭންޑު އުޅުން އިރު އެކަ މިހާރު އަސްލު ބުނާނަ މިހާރުގެ ޖެނެރޭޝަންއަށް ބަލާފިޔާމަސް ރިސޯޓް މިއުޒިކަށް މިހާރު ހަމަ އެކަ ނުކުންނަ ލަވައެއް ވެއްޖިޔާ އެކަ މި ޕަބްލިކް އެއްކަ ބަލާގަންނަ މީހުން އެނގޭ ލަވައެއް ވެއްޖިޔާ އެކަލަ އެންމެންވެސް އެކަހަލަ ގޮތަކަށް ފޮލޯ ކުރިޔާ ކަންނޭނގެ ދޯ. އެކަ މިސާލަކަށް ދެން މިހާރު މިއުޅެނީ ބޭންޑެއްގެ ނޯ. މިހާރު ސިކަ އެހެން އުޅޭނަމަ އަޅުގަނޑު ނަގާނެ ހުރިހާ ވައްތަރެއްގެ ލަވަ ވެސް ދޯ. އެކަ ޕަބްލިކަށް ގިނަ މީހުން އެނގޭ ކަހަލަ ލަވަޔާ އަދި ރެޕް ލަވަޔަކަށް ވިޔަސް އެ ދެން ދަސްކޮށްފަ ކިޔުންތައް މި އޮންނަނީ ދޯ. ރިސޯޓް މިއުޒިކަކީ އެ ހަމަ ކަވާ ކޮށްގެން މި ޕަރފޯމް ކުރަނީތާ ދޯ. އެއީ ދެން އަނެއްހެން ރެޕް ކުރާކަށް ކޮންމެހެން އަޅުގަނޑުގެ އެއްއިރެއްގެސް މި މާ ރެޕިން ވެގެން އެހެން އުޅޭ މީހެއް ނޫން އަޅުގަނޑަކީ ދޯ. އަޅުގަނޑުގެ އަނެއްހެން އެކަ ކީކޭ ބުނާނެ. އަނެއް އަމިއްލަ ރާގު އެއްޗެހި ހުރި މީހެއްވެސް ނޫން، އެހެން ހަދާކަށް ވިސްނުމެއްވެސް ނޫރޭ. ދެން އެކަ ވާގޮތަކީ އަނެއްހެން އަސްލު ސަޅިކަމެއް އަމިއްލަ ރާގެއް ހުރުމަކީ ދެއްތޯ. ދެން އަނެއް ރާއްޖޭގަ ދެން އަޅުގަނޑަށް އޭތި ނެގޭ ގޮތަކީ އެކަ މި ގިނަ މީހުން ލަވަ ބަލާގަނެފަ ޕްލަސް އެކަ ރާއްޖޭގަ މީންނަ އެކަ ސިސްޓަމް މި ހުންނަ ގޮތުން އަމިއްލަ ރާގެއް އަދި އުފެއްދިޔަސް ނެރުނަކަސް މާބޮޑު ފައިދާތަކެއް އަސްލު އޭގެން ނުއެއް ކުރޭ ކަންނޭނގެ އަސްލު އެއްވެސް ބޭފުޅަކަށް. އެކަމު ރީތި އަމިއްލަ ރާގެއް އިނުމަކީ އެއީ ވަރަށް ސަޅި ކަމެއް. ހަމަ އެމީހަކަށް ލިބޭ ވަރަށް ރީތި ފަހުރެއް ހަމަ ދޯ. ކުރިން އުޅުނީ ވޯކް ކުރަން ވެސް. އެކަމު އެކަ ދެން މިބުނާހެން އެކަ ވިސްނުން ހުންނާތީ ދެން އެކަ އަނެއް ބުނާނަ މިއުޒިކް ތެރޭގަ އުޅުނަސް އެކަ މި އާމްދަނީ ހޯދަން ކުރާ ކަމަކަށް ވެފަ. ދެން އޭރު ވިސްނެނީ ދެން އަމިއްލަ ރާގެއް އަދި ހެދިޔަކަސް އެއީކީ މާ ބާރު ލާރިއެއްވެސް ލިބޭނެ ކަމެއްވެސް ނޫނޭ. ދެން އެހެންވީމަ އެކަ އެހާ ޓައިމް ދީގެން އެކަމަކާގެން އެކަ މާބޮޑަކަށް ނުވެ ވިސްނަން އެކާ ދޭތެރޭ. އެހެން ވޯކް ކުރާކަށްވެސް ނުވެސް އުޅެވޭ. ކޮންމެސް ވަރަކަށް ވޯކް ކޮށްލާފަ ދެން ނޫޅެން އެކަމަކާ އެހާ ދެން. ދެން އެކަ މި ރާއްޖޭގަ މި އެކަ މި ބުނާހެން ކަންކަން ހުންނާތީވެ ކަންނޭނގެ ދެން އަޅުގަނޑަށް ނެގޭ ގޮތް. ދެން މި ބުނޭ އަމިއްލަ ރާގެއް އޮތުމަކީ އެ ހަމަ ވަރަށް އެކަ ފަހުރެއް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބޭނެ. އެ އަބަދާ އަބަދަށް ވެސް އެކަ އަޑުއަހާލަން އޮންނާނެ ދެއްތޯ. ލަވައިގެން އެއްޗެއް. ދެން އަޅުގަނޑު އެހާ އިންޓްރެސްޓެއް ނުހުރޭ އޭރަކު ވެސް އަމިއްލަ ރާގެއް ހެދުމެއް. ދެން އަޅުގަނޑަކީ ހަމަ އަނެއްހެން ބުނާނަމަ ކޮޕީ ހަމަ މި އިނގިރޭސި ލަވަ އެއްޗިހި ހަމަ ޕަރފޯމް ކޮށްފަ އެއްޗީގަ އުޅުނު މީހެއް ދެން ދޯ. އަނެއް ވަކި އިންޓްރެސްޓެއް ނުހުރޭ ކޮންމެހެން ދިވެހި ލަވައެކޭ ނޫނީ އިނގިރޭސި ލަވައެކޭ. ދިވެހި ލަވަވެސް ހަމަ ވަރަށް ކިޔާވެސް ހިތްވޭ ހަމަ. މިހާރު ވާގޮތަކީ ބޭންޑް ކުއިޓް ކުރި ފަހުން މިހާރު ގާތްގަނޑަކަށް I think more than 6، 8 years ވަރު ވެދާނެ ކަންނޭ، 6 years ވަރު. ދެން ބޮޑަށް ދެން މިހާރު މިއުޅެނީ ޑީޖޭ ކުޅުމުގަ. ދެން ވާގޮތަކީ އެންމެ ކުރީގެ ބޭންޑު ކުޅުން އިރު އޭރު ޑީޖޭ ކުޅުމަކީ ވަރަށް ކުރާ ހިތްވާ ކަމެއް ދޯ. ދެން އަނެއް އާމްދަނީ ހޯދަން ކުރާނަމަ އެކަލަ އެކަނި ސިންގަލް ޕާސަންއެއް އެހެން ދިޔުމަށް އެ ލިބޭ އެތިވެސް މާ ބޮޑު އަސްލު ދޯ. އަނެއް އެހެންވީމަ އެކަ މިހާރު ޑީޖޭގަ މި އުޅެނީ ބޮޑަށް. ދެން އަނެއް ޑީޖޭ ކުޅޭއިރުވެސް ކޮންމެސް ވަރަކަށް ޑީޖޭސް މި ކުޅެނީ އޭގެ ތެރޭގަ ލަވަވެސް ކޮންމެސް ވަރަކަށް ކްރައުޑަށް އެއްކަ ކިޔާލާ ސަކަރާތް ޖަހާލާ މިކަހަލަ ގޮތަކަށް ޑީޖޭސް މި ކުޅެނީ. އަނެއް މަހަކަށް ގާތްގަނޑަކަށް ކިތައް ރިސޯޓަކަށް ކުޅެވޭތަ މި ބުނީ ޑީޖޭއިންގަ؟ ޑީޖޭގަ ދެން މިހާރު މި ވާގޮތަކީ ދެން އަޅުގަނޑު އެކަން މި ބޭންޑް ކްވިޓް ކޮށްފަ މި ޑީޖޭ ފެށުން އިރު ދެން އެކަ މި އަނެއް ފެމިލީއެއްވެސް ހުރީމައާއެކީގަ މިހެން ފެމިލީ ޓައިމް ދޭން ބޭނުންވާތީ މިކަހަލަ ކަންކަމުގަ އަސްލު ވާގޮތަކީ ޓޯޓަލީ މީގެ ތެރޭ މިހާރު ވަންނާކަށް ޓައިމެއް ނުލިބޭ އަސްލަކު ދޯ. އެއީ ފެމިލީއަށްވެސް ޓައިމް ދޭން އަސްލު ވަރަށް ބޭނުންވޭ ފެމިލީއަކާ އެއްކޮށް މިހެން އުޅޭތީވެ. އެހެންވީމަ ޓޯޓަލީ ވާހަކަ އެންމެ ކުރީގަ މި ބުނާ މިއުޒިކް ތެރޭގަ އޭރު އުޅުން ހާ ފްރީއެއް ނޫނޭ މިހާރަކު ދޯ. ދެން މިހާރު ވާގޮތަކީ ތަންތަން އެކަ އަނެއް ރެގިއުލާކޮށް ވަރަށް މަދުކޮށް ހުރި ތަންތަން. އަނެއް ދެން އަނެއް ލިބުނީމަ ކުޅެން ދަނީ. ދެން ކަމާ ކަންފަށާ އަސްލު އެ ޑީޖޭ ކުޅެން ތަންތަން ހޯދާކަށް އެހެން ވެސް ނޫޅެން އަސްލު. އެކަ ފެމިލީ ޓައިމް ވެސް ބޭނުންވާތީ ގިނަ ފަހަރަށް ތަންތަނަށް އޯވަނައިޓަށް ދާން ޖެހޭތީ މިކަހަލަ ކަންކަން ވާތީ އަސްލު ބޭނުން ނުވަނީ ދާން ވެސް. ނޯ، އަޅުގަނޑު އަނެއް މިހާރު އަޅުގަނޑު މި ސެކަންޑް ވައިފާ އެއްކޮށް މި އުޅެނީ. މި އަނެއް އެއްވެސް ވަރަކަށް އަނެއް ފިލްމް އިންޑަސްޓްރީގަ ނޫނީ މިކަހަލަ ދާއިރާ ގުޅޭ ކުއްޖެއް ނޫން ވައިފަކީ. މިހާރު ތިބޭ ދެ ކުދިން. އަޅުގަނޑު ދެން އަދި އަނެއް ހަމަ އެއްވެސް ވަރަކަށް އަނެކައްޗެއް އޭގެ ހެންނެއް ނުވިސްނަން. ދެން އަނެއް މި އަޅުގަނޑުގެ ފުރަތަމަ އަނެއް ކައިވެންޏަށް ލިބިފަ ހުރި ކުއްޖާ މިހާރު 16 އިޔާސް އެކަދު ސްކޫލް ނިމުނީ. ދެން އަނެއް މާ ބޮޑަކަށް މިއުޒިކް ތެރެއަކަށް މާ ވިސްނުމެއް އެހެނެއް އޭނަގެ ނޯންނާތީ އެކަހަލަ ވިސްނުމެއް ނުގެންގުޅެން ވަކި ކޮންމެހެން އޭގެ ތެރެއަށް. ދެން އަދި ކިޔެވުން ހަމަ މި ނިމުނީ. ދެން ނިމިގެން ދެން އަދި ވަކި ކަމެއް ޑިސައިޑް ނުކުރާތީވެ އަދި ދެން ގޭގަ ހުރީ ދޯ. ދެން އަބަދުވެސް އެކަ ވަރަށް ގޭމްގަ އުޅޭ އޭޖްގެ ކުއްޖެއް. ދެން ވަރަށް ގޭމް ވެފަ އުޅެން ބައިވަރު. ގޭމް ކުޅުމުގަ ދެން އަދި އޭނަ އޭނަގެ ޓައިމް ދީގެން މި ހުންނަނީ މަޑުކޮށްލައިގެން. ދެން އަނެއް އަޅުގަނޑަކީ ވަރަށް ފެމިލީ ބޭފުޅެއް ދެން ދޯ. ދެން އަނެއް ވަރަށް ކުދިން ދެކެ ލޯބިން މިހެން އަބަދުވެސް އުޅެވޭ. ދެން ވަރަށް ބޮޑަށް މިހެން ކުދިން ލިބި ކަންކަން ވީމަ ކުދިންނާ ދޭތެރޭގަ ބޮޑަށް ފޯކަސް ކުރަނީ މީހުންގެ ފިއުޗާއަށާ ކަންކަމަށް. އެއީ ދެން އަނެއް މިއުޒިކް ބޭންޑްސް ކަންތައްތަކެއް މާ ބޮޑަކަށް އެކަ ބަލާފަ މިހާރު ނުވެ އެކަ ނޫޅެވޭތީ މާ ބޮޑަކަށް އެކަ އެއަކަށް ތިންކެއް ވެސް ނުކުރަން މާ ބޮޑަކަށް ދޯ. ދެން ފްރެންޑްސުން ހަމަ އުޅޭ ދެން ދިމާވެސް ވޭ. ދެން އެކަ ކީކޭ ބުނާނެ ހަމަ އޭރުއްސުރެން ވެސް ހަމަ ދިމާވާ ކަހަލަ ބައިވަރު ޗެލެންޖެސްތައް އަދިވެސް މި ހުންނަނީ. ދެން އަނެއް ބުނާނަ މިހާރު ހަމަ ވަރަށް ބޮޑަށް ރާއްޖޭގަ އަދިވެސް އެކަ އޮވޭކަންނޭ ކުރީއްސުރެން ފަށައިގެން އެކަ އިންހައުސްކޮށް ރިސޯޓްތަކުގަ މިއުޒިކް ކުޅޭ ބޭފުޅުންނާ ޑީޖޭސުންނާ މިހެން ގެންގުޅޭތީ ޗެލެންޖެސްތައް އޮވޭ އަދިވެސް ވަރަށް ގިނައިން. ދެން އެކަ ބޭންޑްސްތަކަށް އަނެއް ޑީޖޭސް ކުޅޭ މީހުންނަށް ވެސް އެކަ ފުރުސަތު ނުލިބޭތީ އެކަންކަމުގަ އެކަ އަދިވެސް ހަމަ ސްޓްރަގަލް ކުރޭ ވަރަށް ގިނަ ބޭންޑް އަދި ހަމަ ޑީޖޭ ކުޅޭ ބޭފުޅުން ވެސް. ދެން ރާއްޖޭގަ އެކަމަށް މާ ބޮޑު އެކަ އަނެއް ގާނޫނަކާ އެއްޗެއް ނެހެދި ހުންނާތީ ކަންނޭނގެ އަސްލު އަދިވެސް އެކަމުން އަރައިނުގަނެވިގެން އުޅެނީ. އަނެއްހެން އަޅުގަނޑު ނޫޅެން ވަކި އަނެއް ވަކި ބޭފުޅަކަށް މިހެން އެޑްވައިސް ކޮށްދީ ކަހަލަ ކަމެއް ކޮށްފަކާއެއް ނުއެއް ހުންނާނެ. ދެން އަނެއް އަދިވެސް އެކަ ދޭތެރެއަކުން މިހެން އަންނަ ލަވަ މުބާރާތް ކަހަލަ އެއްޗީގަ އެކި ކަހަލަ ކަންކަމުގަ މިހެން ހެލްޕަށް އެކަ ރިކުއެސްޓް ކޮށްފަ އެކަ މިހެން އެއްޗިތައް ކިޔާދޭން ބުނީމަ ހުންނާނެ އެކަހަލަ ކަންކަމުގަ ހެލްޕް ވެފަ ކަންކަން ކޮށްދީފަ. ނޫން، އަޅުގަނޑަކަށް އެކަހަލަ އެއްވެސް. ދެން އަޅުގަނޑުގެ އަނެއް ފެމިލީއަކީ މިއުޒިކް ވަރަށް ފެމިލީއެއް. ދެން ފެށުނީއްސުރެ އަޅުގަނޑު މަންމަމެންނަކީ ވަރަށް ކުރީ ޒަމާނުން ދެން މަންމަމެން ބުނާ ގޮތުގަ އަމީން ވެރިކަމުގެ އިރުއްސުރެން ފަށައިގެން އެހެން މިއުޒިކް ތެރޭ ކަންކަމުގަ ނެށުމުގެ ގުރޫޕް ކަހަލަ އެއްޗިސް ކިޔާ މިހެން ކަންކަމުގަ އުޅެފަ ތިބި މީސްމީހުން މަންމަމެންނަކީ. ދެން އިނގިލައްވާނެ ބުންޒިލަ ބޮޑުބެރު. ބުންޒިލަ ދެއްތޯ؟ ބޮޑުބެރު. އެއީވެސް ހަމަ ފެމިލީގެ ބައެއް ބުންޒިލައަކީވެސް. އަނެއް އަސްލު ވާގޮތަކީ އޭރުވެސް ބޭންޑު އުޅުން އިރު އެކަ އަސްލު ވަރަށް މި އެކަމާގެން ރަނގަޅަށް ވޯކް ކުރަންޏާމު ހަމަ ރަނގަޅު އެއްޗެއް ވެސް ހަމަ ލިބޭ ދޯ. ދެން ހަމަ ބޭންޑް ހަމަ އޭޒް އަ ބޭންޑް ރަނގަޅަށް ޕަރފޯމް ކޮށް، މިސާލަކަށް ބޭންޑްތަކުގަ ވެސް ގިނަ މި ދިމާވާ މައްސަލައަކީ ބައެއް ބޭންޑްތަކުގަ އެކަކު ނާސްގެން އެކަލަ އަނެކާ އޭނަ ރިޕްލޭސް ކުރުމާ، މިކަހަލަ ބައިވަރު ކަންކަން ދިމާވާތީ ރިސޯޓްތަކުން ވެސް އެކެ ރެގިއުލާކޮށް ބޭންޑް އެކަ އެ ރިސޯޓެއްގަ ނުކުޅުވާ މިކަހަލަ ކަންކަން ދިމާވެފަ ހުންނަނީ ދޯ. ދެން ވަރަށް ރެގިއުލާކޮށް އެންމެން ވެސް ހަމަ އެކަ އަބަދުވެސް މިހެން ބަދަލު ނުވެ މިހެން ރަނގަޅަށް ބޭންޑެއް އޮތީ ހަމަ ރަނގަޅުކޮށް ވޯކް ކޮށްފި ހަމަ ރަނގަޅު އެއްޗެއް އާން ކުރެވޭ ހަމަ. އަނެއް އެއިރު އެކަ އަނެއް ބޭންޑު އުޅުން އިރު އެކަ މިބުނީ ދެން ވަރަށް ބޭންޑް ޓައިމް ދީގެން މީހަކާސް މެރީ ނުކޮށް އުޅުން އިރު ވެސް އޭރު ދެން އެކަ ވަރަށް އެކަމަށް ޑެޑިކޭޓް ވެގެން އުޅޭނީ ދޯ. ދެން ތިން ހަތަރު ރިސޯޓެއްގަ ކުޅެ ރަނގަޅު އެއްޗެއް ލިބޭ. ދެން މިހާރު ހަމަ މިހާރަށް ވާ ވަރަށް ހަމަ މެނޭޖް ކުރެވޭ ޑީޖޭ ވެސް ހަމަ. އަނެއް ހިތަށް އަރާ އެކަ މިބުނީ އެންމެ ކުރިއްސުރެ ޑީޖޭ ކުޅެން ހިތަށް އަރައޭ. އަނެއް ބޭންޑް އޭރު އަނެއް ނުފައްޓަ ޑީޖޭ އޭރު ކުޅެމުން ނަމަ ހީވަނީ ހަމަ ވަރަށް ރަނގަޅުކޮށް އެކަ އެއްޗެއް ލިބޭނެހެން އަސްލު. އެންމެ މީހަކު ކުޅޭއިރު އަނެއް ތިން ހަތަރު ރިސޯޓެއްގަ ކުޅެންޏާ ވަރަށް ރަނގަޅު އެއްޗެއް އާން ކުރެވޭނެ ޑީޖޭއަކަށް. އަޅުގަނޑު މިހާރު އެބަ އުޅެން އަޅުގަނޑުގެ ކަޒިންއެއް ކައިރީގަ ވޯކް ކުރަން. ދެން އެހެން ޓައިމްތަކުގަ ދެން މިހެން ހުންނާތީވެ. އެއީ އަނެއް ޖެލީ އިނގިލައްވާނެ ދެއްތޯ. ދެން އަޅުގަނޑުގެ ކަޒިންއެއްގެ ތަނެއް. ދެން ކަޒިން ކައިރީގަ ވޯކް ކުރަން ދެން އުޅެން އެ ކަންކަމުގަ. ކުރިން އެކަ މިއުޒިކް މި އިންޑަސްޓްރީގަ އަދިވެސް އަނެއް މިއުޒިކް ދާއިރާގަ އުޅެވޭތީ ހަމަ އެކަ މި މިއުޒިކް ކުޅެން އުޅޭ ބޭފުޅުން ވެސް އަދިވެސް ހަމަ ރިސޯޓްތަކުގެ ހަމަ އެ ބޭފުޅުން ކުޅެން ދާއިރު އެކަ ރަނގަޅަށް އެކަން ޕަރފޯމް ކުރަންޏާ، އެކަމަށް ޑެޑިކޭޓް ވެގެން ތަންކޮޅެއް އެކަމާ އުޅެންޏާ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ރަނގަޅު އެއްޗެއް އާން ކުރެވިގެން ހަމަ ރަނގަޅު އަނެއް އާމްދަނީ ލިބިގެން ކޮންމެ ބޭފުޅަކަށް ވެސް އުޅެވޭނެ ކަމެއް މި މިއުޒިކް މި ދާއިރާއަކީ. އަދި ޑީޖޭ ކުރާ، ޑީޖޭ ކުޅޭ ބޭފުޅަކަށް ވެސް ހަމަ ރަނގަޅަށް އެކަން ކުރާ ކަމަށް ވާނަމަ ހަމަ ރަނގަޅު އެއްޗެއް އާން ކުރެވޭނެ މިކަމުން.